อย่ามองเอาแต่ผลสำเร็จมันเด้อ อย่าคิดถึงแต่ยอดมันนะ กว่าสิเกิดความสำเร็จมาได้นี่ มันผ่านอิหยังมามากคักแล้วเด้ นั่นแหละคือเฮาไปศึกษา อ่านประวัติพ่อแม่ครูอาจารย์ หรืออ่านประวัติหมู่พระสงฆ์องค์เจ้าสมัยพุทธกาลเก่าๆ ประวัติพุทธเจ้าหมู่นี้ บ่แม่นว่าคิดเอาแต่ยอดมันเด้อ ทุกอย่างย่อมเกิดจากเหตุ นั่นแหละ จั่งว่าเห็นอันเพิ่นประสบความสำเร็จแบบนั้นแบบนี้ สิคิดเอาแต่ประสบผลความสำเร็จบ่แม่นเด้ เพิ่นผ่านอิหยังมามาก กว่าสิมีมื้อนี้ได้ คือพวกเฮานี่ก็ผ่านอิหยังมามาก เว้าเรื่องพระพุทธเจ้านี่ เอาชาติที่เพิ่นเกิดมาแล้วนี่ล่ะ เฉพาะพระองค์เองออกบำเพ็ญเพียรมานั่น 6 ปี เฮาเว้าเป็นคือจั่งเป็นตา 6 ปี คือง่ายๆ คือน้อยๆ คือบ่เป็นตาลำบาก แม่นบ่ มันบ่แม่นเด้ ของเจ้าฟ้ามหากษัตริย์ เคยเสวยอาหารตั้งแต่แนวดีๆ ตั้งแต่แนวแซ่บๆ บัดนี้ไปหาขอทานเขากิน แม่นบ่ล่ะ บางทีคนเป็นขี้ทูด เขาก็ใส่ให้ ก็ได้กิน กินข้าวที่ได้จากการไปหาขอทานมานั่น มื้อแรกฮากออก มันธรรมดาวะ เพิ่นก็มาสอนเจ้าของเอง พิจารณาปัจจเวกขณพิธี พิจารณาอาหาร ชาวบ้านเขายังอยู่ได้ มึงเป็นไผ มึงก็เป็นคนเหมือนกันกับเขา นี่เพิ่นสอนเจ้าของเอง แล้วชาวบ้านทั้งหลายเหล่านี้ เขากินอาหารเพียงแค่นี้ อาหารแบบนี้ สิว่าอาหารเขาหยาบ อาหารเขาเลว แล้วมึงเป็นไผ นี่เพิ่นสอนเจ้าของเองเด้ เขาก็ยังมีชีวิตมาได้จนเท่าอายุปานนี้ อย่าเลย นี่เพิ่นสอนเจ้าของเอง กินเทื่อที่สองก็ฮากสัตว์อีกคือเก่าล่ะ มันบ่ธรรมดาเด้ สามเทื่อกิน สี่เทื่อกิน ฮากสัตว์ออกสามสี่เทื่อมาตลอด ใจมันยอมรับ ทีละ พอแต่ใจมันยอมรับแล้ว เขาก็ยังเลี้ยงกันมาโดยอาหารเหล่านี้ ตั้งแต่เล็กน้อยจนเฒ่าแก่ชราลงมาขนาดนี้ เขาก็เติบโตมาด้วยอาหารเหล่านี้ แล้วมึงเป็นไผ มึงก็สิกินคือเขาบ่ได้เนี่ย ขนาดยอมรับแล้ว แต่ว่ากายมันยังบ่ยอมรับ เห็นบ่ เพราะว่ามีแต่กษัตริย์เนาะ มีแต่อาหารดีๆ ประเสริฐทั้งนั้น นั่นแหละ มันก็เริ่มกินมาเรื่อยๆ เรื่อยๆ ก็ฝึกหัดปฏิบัติตนเอง ก็มีการง่วงเหงาหาวนอนไปเรื่อย นี่เห็นบ่ เอาไปมาเห็นโทษแห่งการกินดุ แต่กี้บ่ได้แม่นกินทีเดียวเด้ กินตลอด หิวยามใดก็ไปขอกิน หิวยามใดไปขอกิน แต่กี้บ่ทันได้มีเด้ ฉันคาบเดียว ครั้งเดียว หรือสองครั้ง บ่ทันมีเด้ หิวกลางคืนก็ไปหาขอกินกลางคืนเด้ ขนาด อันนี้เว้ารวบรัดมาก่อนว่า ในสมัยแต่กี้บ่ทันได้มีพระวินัยเกิดเด้ บ่ทันได้เกิด เพิ่นให้มันเป็นโทษซะก่อน คือให้เห็นซะก่อน ทุกอย่างย่อมเกิดจากเหตุ เมื่อมีเหตุแล้วก็ต้องมีผลแบบนี้แบบนี้ เพิ่นจึงบ่บัญญัติใหม่เด้นั่น ตั้งแต่กี้ว่าแต่หิว ทุ่มหนึ่ง 2 ทุ่มจั่งซี้ บุเข้าไปในเฮือนเขาโลดเด้ ไปหาขอนั่นแหละ ซั่นแหละ บัดนี้จั่งมาเห็นโทษหลายอย่าง บางทีเขาก็อาบน้ำอยู่นั่น ภิกษุผู้บ่ทันได้ถึงที่สุด เขาเจ้าก็มีความกำหนัดในกามเกิดขึ้นอยู่ บางทีเขาก็เฮ็ดอาหารบ่ทันได้แล้ว หรือเขากลับจากการจากงานมา หลายอย่างที่เห็น บางทีเขาก็นอนนำกันอยู่ จั่งซี้ ดูเข้า ดูเข้าแล้ว เพิ่นจั่งค่อยๆ เริ่มมาบัญญัติ นี่ จั่งมาค่อยมีฉันครั้งหนึ่งสองครั้งนั่นแหละ ที่จริงก็ครั้งเดียวเด้ บัดมันอะลุ่มอล่วยไปว่า ให้ฉันน้ำปานะไปด้วย เมื่อเวลาบ่ให้เลยหัวนั่นแหละ แต่กี้บ่มีเวลาโมงดอก บ่มีโมง มีตั้งแต่กำหนดเอาตะเว็นเลย เงาไม่พ้นตัว ถ้าเงาพ้นตัวเพียง 1 องคุลีนี่เป็นอาบัติก็ว่าไป จั่งซั่น แต่กี้ นี่คือเว้าลัดเอา ตอนเทินที่บำเพ็ญเพียรอยู่นั่นนะ มาเห็นโทษแห่งการกินบ่อยๆ มากๆ อีกนะ ก็เลยอดมาเรื่อย อดมาเรื่อยนั่นแหละ อดไปอดมาจนถึงว่าบ่กินพุ้นละ นี่มันลัดขั้นตอนทีเดียวนี่ก็ดี ปีหนึ่งอะ มาเห็นโทษของการกินดุ นั่งง่วงเหงาหาวนอน ร่างกายอืดอาด มีโรคเจ็บปวดนั่นนี่ ก็มาเห็นโทษตัวนี้อีก แล้วก็เดินจงกรมก็บ่แม่นเดินธรรมดา เดินแล่นเลยก็มี ล้มลุกคลุกคลาน ตีนแตก ตีนคลานเอา หัวเข่าแตก เป็นแผลเปื่อยผุพอง คลานศอกคือทหารก็เฮ็ด เฮ็ดเบิด มันก็เริ่มมาเห็นข้อดีว่าการฉันครั้งเดียว เพียงแค่ยังอัตภาพนี้มาเลยเป็นการดี แต่ว่าก็ยังไปเห็นโทษแห่งการฉันอยู่ เพราะว่ามันภาวนาดีเด้บัดนี้ เมื่อมันภาวนาดีแล้ว จิตสงบ ภาวนาดีแล้ว ก็ยัง เอ๊ะ ถ้าจิตดียิ่งๆ ขึ้นไปต้องอดไปเลยเนี่ย ทีแรกก็บ่ทันได้อดไปเลยดอก กินขี้แพะ กินขี้งัวเด้อ บ่แม่นธรรมดา พวกเฮานี่เคยได้ยินได้ฟังบ่ อันแนวจังซี่ อันนี้เพิ่นเว้าเอาเองตามตัวนั่นนะ นั่นแหละ กินขี้แพะมั่ง กินขี้งัวมั่ง ต่อมาก็เห็นโทษแห่งการกินไหลเข้าเรื่อยๆ นั่นแหละ เอาไปมาแล้วบ่กินหยัง ทีแรกก็กินน้ำค้างอยู่ ทีละหยด ไปมานั่นแหละ เห็น เอิ้นว่าเฮ็ดให้กายลำบากทรมาน โดยความสุดโต่งของเพิ่น ทำให้กายนั้นลำบาก จนว่าอดข้าวจนว่าเฮาที่เห็นรูปปั้นไว้ปั้นเหลือตั้งแต่อันโครงกระดูกกากซากนั่นแหละ อันนี้ก็ลัดขั้นตอนอีกเทื่อหนึ่งดอกอันนี้ เดินจงกรมนั่นนี่ ฉันครั้งหนึ่งรู้สึกว่าภาวนาดี ก็เลยไปติดตัวนั้นอีกอันหนึ่ง มีการเดินจงกรมจนถึงขั้นว่าไปนั่งสมาธิที่ภูเขาหิมาลัย 6 เดือนเด้ รู้จักว่า บ่ได้นุ่งหยังเด้นั่น มันมีแต่หิมะเด้นั่นน่ะ นั่นแหละ เพิ่นเริ่มเข้าฌานเป็น เพิ่นก็นั่งอยู่ซั่น 6 เดือน ออกมาก็ว่าบ่บรรลุ ยังติดนั่นนี่อยู่ ก็นุ่งแต่ผ้าเตี่ยวนั่นแหละ นั่งภาวนาอยู่เทิงภูเขาหิมาลัย ทนความหนาวได้แล้ว ทนความร้อนได้ดี เดินตามหนาม เดินตามตะปูที่เขาเรียงไว้ เฮ็ดไปเบิดนะ เพิ่นหาวิธี เดินตาม เดินตะปู นอนตามหนาม เอาหนามมาตั้งเป็นแผง แล้วก็นอนตามหนามมั่ง แล้วก็นอนเอาไฟเผากิเลสมั่ง นอนย่างไฟมั่ง โอ้ย บ่แม่นธรรมดาเด้ อันที่เว้ามาบ่แม่นน้อยๆ เด้พวกเจ้า 6 ปีเด้ อันที่เพิ่นเฮ็ดทรมานตัวเองมานี่ เอานั่งสมาธิบนภูเขาหิมาลัย ยอดเขาหิมาลัยนั่น 6 เดือน บ่แม่น บัดนี้ไปย่างไฟอีก 6 เดือนนั่น เป็นธรรมดาบ่ ไปเดินจงกรมหรือแล่นจงกรมอีก 6 เดือน อย่างละหก ละหก ละหก ไปเรื่อยๆ จนว่าถึงขั้นว่ามากั้นลมหายใจบัดนี้ หาวิธีหยุด ลมออกหู ปวดม้วนขึ้นถึงหัว ทะลุ สลบ ส่ำตายคืนนั่นแหละ ธรรมดาบ่ กั้นลมหายใจ นั่งสมาธิในน้ำ ลงไปจับอันนั้นไว้อยู่ในน้ำ กั้นลมหายใจในน้ำอีก ได้โดนเด้เพิ่นเฮ็ด นั่นแหละ รู้จักวิธีเข้าฌานจั่งซั้นจั่งซี้ หายใจเทิน นั่งในน้ำได้เป็นมื้อๆ พุ้นเด้ บ่คือเฮาเด้ แต่เพิ่นเข้าซะก่อน หายใจทีเดียวแล้วเพิ่นจั่งลงไป นี่ แนวนี้ก็บ่ได้มีผู้ใดละเอียดละออปานใดนะ แต่ว่าเพิ่นเฮ็ดแบบนี้จริงๆ นั่งสมาธิในน้ำ นั่นแหละ เพิ่นทดสอบ เพิ่นทดลอง หลายแบบ อันไปโอมนั่นก็โอมอีหลี คือในหนังนั่นแหละ คือในซีรีส์นั่นแหละ เข้าไปอยู่นำกับเขา ไปเฮ็ดอันโอม หรือว่าขอ หรือว่าองค์การแช่งน้ำหมู่นี่ ก็ไปร่วมกับเขาเบิ่งนั่นแหละ นั่นแหละ จั่งเข้าไปสู่อันอาฬารดาบสและอุทกดาบสนั่นแหละ แล้วก็จั่งไปรู้จักว่า อ๋อ นี่ฌานสี่เป็นแบบนี้ อรูปฌานเป็นแบบนี้ นี่ จั่งค่อยมาบำเพ็ญตนเองโดยการอดข้าว หิวข้าว อดข้าว จนว่ามาสลบน็อกล้มลงนั่นแหละ แล้วจั่งมากินข้าวใหม่ นางสุชาดา รับใช้เพิ่นมาหลายชาติแล้วล่ะ นางสุชาดา เป็นลักษณะคือแม่ หรือว่าเป็นแม่เลี้ยงมาหลายชาติแล้ว ก็เลยชาตินี้ก็เลยมาอุปถัมภ์ค้ำชูกันอีกคือเก่า นางเคยรับใช้เพิ่นมาตลอดนั่นแหละ ที่มีผู้อุปถัมภ์มาตลอด ก็เลยบำรุงร่างกายแข็งแรงดีแล้ว ก็มาระลึกนึกถึงตอนที่ไปแลกนาขวัญ แลกนาขวัญ หมู่นาง สนมนางทาสทั้งหลายก็เอาไปปล่อยไว้ฮ่มหว้า อากาศก็ดี ฮ่มไม้ก็ดี เย็นดี ก็เลยนั่งสมาธิอยู่ในฌานสี่พุ้นแหละ ไประลึกนึกถึงตอนนั้น ขนาดบ่าย 2 บ่าย 3 ไปแล้ว ฮ่มไม้นั่นนะ มันก็บ่คล้อยไปตามดวงตะวัน ฮ่มมันบ่คล้อยไปตามตะวัน บ่ไปตามนั้น ก็เลยมาระลึกถึงอันนี้ นั่นแหละ จั่งว่า จั่งค่อยๆ ในการที่สิฝึกหัดตนเอง เพิ่นก็ระลึกไป บ่ได้แม่นมีพิณสามสายมาดีดให้ฟังเด้อ คนละเรื่อง คนละโลกกันเด้อ อันที่เขาวาดไว้ ในหนังบางซีรีส์บางเรื่องนั่นน่ะ ก็ว่าเทวดาแปลงมาดีดพิณให้ฟังสามสาย สายนี้ตึงเกินไปขาด สายนี้ย่านเกินไปบ่ได้ ต้องพอดี นี่บ่แม่นเด้อ บ่เป็นเรื่องจริงเด้อ นั่นแหละ หรือในอัน หยังอีกล่ะ ที่เขามาว่าเทวดามาดีดพิณให้ฟัง หยังบ่แม่น เพิ่นระลึกนึกถึง เพิ่นระลึกโดยตัวพระองค์เองนั่นแหละ แม้กระทั่งเทวทูตทั้งสี่จั่งซี้ ก็บ่แม่นเทวดามาแปลงเด้ ก็ตั้งแต่เริ่มสิออกบวชไปเห็นนั่น ก็ไปเที่ยวธรรมดา ก็เห็นคนธรรมดานี่แหละ เห็นคนเกิด แว่แว่อยู่นั่นน่ะ ก็ฮู้จักแล้ว เห็นคนแก่ก็ฮู้จักแล้ว เห็นคนเกิดแก่เจ็บ แล้วก็เห็นคนตายเขาเผาตายนี่ บ่แม่นเทวดาแปลงเฮ็ดเด้ เด้อ คนระดับเป็นครูของมนุษย์และเทวดาแล้ว จั่งใดสิเทวดาสิมาสอนได้เดี๋ยวนี้ แม่นบ่ล่ะ เนี่ยก็คิดถึงความจริงหม่องนี้นำ ไปเห็นก็พวกฤาษีชีไพรน่ะ นั่งอยู่ฮ่มไม้ เพิ่นก็เหลียวเห็นธรรมดานั่นแหละ บ่แม่นเทวดาเทวอินทร์มาแปลงดอก เบิ่งแล้ว โอ้ อันนี้คือสงบดีแท้เนี่ย จึงเกิดความระลึกได้ในใจของเอง กับตั้งแต่ชีวิตของเพิ่นเริ่มเป็นเจ้าชายมาเรื่อย ต้องไปเรียนหนังสือ ต้องไปหลายอย่างล่ะ ต้องตีรันฟันแทง ต้องรบ ต้องตี ต้องฆ่า ต้องอันนี้ หลายอย่างที่เพิ่นสะสมรวมมาแล้ว เพิ่นจั่งเห็นโทษนั่น จั่งมาเห็นมื้อนี้ละ เห็นคนเกิด เห็นคนแก่ เห็นคนตาย แล้วก็เห็นสมณะ ตะกี้นักบวชก็มีอยู่ดอก เป็นผู้สงบ เอิ้นสมณะ เป็นผู้สงบ นั่งนิ่งอยู่ใต้ฮ่มไม้นั่นแหละ อันนี้คือดีแท้นอ นั่นแหละ กว่าสิสำเร็จได้ที่ทุกๆ คนเข้าใจ สิมาเอาแต่ยอดมัน ยอดมันนั่นน่ะ มันบ่แม่น เขาเจ้าผ่านการเป็นการตาย การสลบสลาย ทรมานกายหลายอันหลายอย่าง กว่าสิเกิดสำเร็จได้ นั่นแหละ เพิ่นระลึกได้ เพิ่นก็เลยกินข้าวนำนางสุชาดา นางสุดามาบวงสรวงเทวดา เพราะว่าเพิ่นอยากได้ลูก บัดนี้เพิ่นได้ลูก เพิ่นเลยมาแก้บะ แก้บะแก้บนเพิ่น พอดีพระพุทธเจ้าไปนั่งอยู่หั่น ก็เลยเอาให้นี่ ให้เพิ่นเลยนั่นแหละ จั่งกินข้าว ในตำราเขียนไว้เท่าใดล่ะ อันปั้นข้าว ปั้นบักใหญ่ส่ำหมากตูม 48 คำบ่ หรือ 49 วะ จื่อบ่ได้ละ ว่า 49 คำแล้วเนาะ แม่นบ่แท็กซี่ แม่นอยู่ดอก ถ้าเฮามันก็คำใหญ่ มันว่าบ่แม่น แต่ถ้ามาอันเทียบกับคนตะกี้เพิ่นใหญ่เนาะ เพิ่นสูง 18 ศอกจั่งซี้นะ ส่ำปั้นเฮานี่ก็สิพอดีน้อยๆ นั่นแหละ นั่นแหละ จั่งเอาถาดทองคำไปลอยน้ำลองเบิ่ง ลอยน้ำ ตามตำราก็ว่ามันทวนกระแสขึ้นไปนั่นแหละ แล้วไปถึงหม่องน้ำวนมันเลยหมุนวน มันเลยจมลงไป ถืกพญานาคกาลนาคราช เณรน้อย เณรน้อยแต่สมัยพระพุทธเจ้าองค์ใดล่ะ พอวิปัสสีพุ้นล่ะ มันอยากนอนแฮง เณรน้อยนั่นบำเพ็ญเพียรมา คือมีภิกษุอยู่ 500 ตามตำราว่า โอ้ย ก็สิเณรน้อยผู้เดียวใส่ 500 คนมันก็ตายเลยพุ้นแหล้วเนาะ มันบ่แม่นดอก ก็คือว่าหลายแน่นั่นแหละ ก็ว่าตามตำรา แต่ความจริงพระตัวสิแล่นใส่เป็นอันหมู่พระใส่ตั้ง 500 นี่ บ่แม่นดอก มันหลายโพดเนาะ อาจสิอยู่หว่าง 30-40 องค์สิคืออยู่ คือว่าโจรก็ว่าโจร 500 สิ มันบ่หลายปานนั้น ถ้าความชั่ว 500 อาจจะแม่น นั่นแหละ เณรน้อย รับใช้ภิกษุสงฆ์มานี่ บุญบารมีที่สร้างมาทั้งเบิด โอ้ย ก็ส่งผลผู้ข้าได้นอนได้เถิน บ่ได้นอนจักเทื่อซั่น นั่นแหละ ว่าสิตายไปคิดอยากนอนแหม จั่งซั้นล่ะ เลยไปเป็นนาค หลงใหลในการนอน นั่นแหละ ก็มาเป็นพญานาคกาลนาคราช นอนอยู่พุ้น พุทธเจ้าองค์นี้ตรัสรู้แล้วมื้อหนึ่ง ถาดมันตกปุ๊ก มื้อสองก็ตก ทับกันแกล็กบัดหนึ่ง องค์สามก็ทับกันกลิก องค์สี่ก็กลิกอีก มืนตาเบิ่งเทื่อหนึ่ง เอ้า มื้อนี้ตรัสรู้อีกองค์หนึ่งแล้วตัวนี้ หลับต่อไป จั่งซั้นแหละ มื้ออื่นก็สิพระศรีอารย์กลิกอีกก็จั่งสิตื่นดอก จักว่าล่ะ ก็มื้ออื่นเขา บ่แม่นมื้ออื่นเฮาแหม เนาะ นั่นแหละ พูดถึงว่า เพิ่นบ่แม่นว่าสิสำเร็จมาแบบง่ายๆ เด้ นี่เว้าเอาแค่ชาติปัจจุบัน บ่ทันได้เว้าอดีตที่ล่วงเลยมาประมาณบ่ได้เด้นะ นั่นแหละ จั่งว่าเพิ่นมากินข้าว 48 ค่ำนี่แหละ หรือ 49 นี่แหละ ลอยถาด อธิษฐานถาด แล้วก็นายอันหยังละ พราหมณ์เอาหญ้าคามาถวาย แล้วก็อธิษฐาน ย่างรอบมุมนั่นมุมนี้ไปเรื่อยนั่นล่ะ ก็สิสำเร็จได้ หญ้าคาก็อธิษฐานบารมีให้แท่นนั้นเกิดขึ้นว่าซั่น นั่นแหละ พอตะขึ้นล้างหน้าล้างตาอาบน้ำนี่แล้ว ตกเริ่ม 5-6 โมงมาก็อาบน้ำอาบหยังเรียบร้อยก็อธิษฐานบารมีเอง เพิ่นเองนั่นแหละ เลือดและเนื้อกระดูกและหนังสิตายแหลกเป็นผุยผงเพียงใด ถ้าบ่ตรัสรู้สัมมาสัมโพธิญาณสิบ่ลุกจากที่นี่ นั่นแหละ ตัดสินใจปั้นแม่นอย่างมั่นคงดีแล้ว สละตายแล้ว กว่าสิสำเร็จได้บัดนี้ ยังมามีนิมิตมารอีกอยู่เด้ พญามิตรสวัสดีมาร กับหมู่บริวารทั้งหลาย บ่แม่นเทวดาธรรมดาเด้ สิมาก่อกวนกันได้ เรียกว่าต้องเป็นระดับแบบเคยบำเพ็ญบารมีแบบเดียวกันมาเด้ จั่งเสมอกัน จั่งก่อกวนกันได้ นั่นแหละ ส่วนมิตรสวัสดีมารนั่นน่ะ เคยเป็นหมู่กันมาเรื่อยๆ ดอก เขาเจ้าเกิดมาเป็นหมู่กัน เสี่ยวกันมาเรื่อยๆๆ บ่ได้ค่อยทะเลาะเบาะแว้ง มาทะเลาะเบาะแว้งกันชาติหนึ่งสิเกิดเป็นคนเลี้ยงม้า เป็นคนเลี้ยงม้า เกี่ยวหญ้าป้อง เกี่ยวหญ้าป้อง มันก็ได้ผู้ละ 2 ศอก สองมัดใหญ่ สองมัดใหญ่ พอดีพระปัจเจก ต้องการเอาหญ้านี่ไปทากันกับขี้งัวขี้ควาย เพื่อจะเป็นฝามุงกุฏิเพิ่น ก็ลอยลงมานี่ พุทธเจ้าเฮาก็เห็น ก็เลยฮู้จักในความปรารถนาว่าเพิ่นขอหยัง ก็เลยถวาย ของก็ของเองสองมัดใหญ่ แต่ของหมู่ก็มีสองมัดคือกัน หังบ่เอาให้ หมู่นั่นปวดท้องถ่าย แล่นเข้าป่าไปถ่าย อันนี้ก็พอแล้ว 2 ศอก เขาเจ้าก็สิเอาสองมัดนั่นแหละ หาบใส่กัน สิหาบเมือแม่นบ่ ที่จริงพอทั้งสองแล้ว พักผ่อนแล้ว รอกันว่า เข้าป่าจักคราวก่อนเด้อ จั่งสิออกมานะ กลับมา เอ้า สอบหญ้าเจ้าไปไส ถามกัน โอ้ เมื่อกี้มีพระปัจเจกมาตัว เขาก็เลยเอาของเฮาถวายพระปัจเจกแล้ว เอ้า คือบ่เอาของเฮา โตย่านเฮาได้ดีกว่าโตบ่ ว่าไปหั่นเด้ ก็เลยทะเลาะถกเถียงกัน เถียงกัน ต่อไปนี้กูสิรังควานมึงตลอด เลิกเป็นหมู่กัน เนี่ย นั่นแหละ เลยมีมาจั่งซั้น เรื่องพญาปรนิมมิตวสวัตดีมารนั่นนะ บารมีเขาเจ้าก็ใหญ่เด้ เพิ่นก็ปรารถนาพุทธเจ้าคือกัน ปรารถนาเป็น นั่นแหละ พญามารนี่ พอพุทธเจ้าขึ้นสู่โพธิบัลลังก์เรียบร้อยแล้วก็ ฌานที่ 1 ที่ 2 ที่ 3 ที่ 4 ก็ถอยขึ้น ถอยลง ถอยไป ถอยมา ก็จั่งซั้นแหละ ส่วนพญามารก็บ่ได้การแล้ว สิทธัตถะนี่ต้องบรรลุแน่นอน กูต้องลงไปขัดไปขวางมันนะ เห็นบ่ล่ะ แล้วเฮาก็เนรมิตกายให้เป็นช้างใหญ่ ตัวเองก็ขึ้นเทิงคอช้าง ถือกระบอง เฮ็ดเป็นหลายมือพร้อม อันหนึ่งมือ นิ้วหนึ่งใส่จักร อันหนึ่งเป็นธนู อันหนึ่งเป็นหอก อันหนึ่งเป็นตรีศูล อันหนึ่งเป็นหยังนั่นละ วิศร นั่นแหละ รู้จักวิศรบ่บุ พวกนี้เนาะ จั่งซี้เคยได้ยินบ่ ได้ยินแต่อีสอน บิสรเป็นอาวุธชนิดหนึ่ง สั่งไปห้อยหูไผก็ได้ สั่งไปฆ่าไผก็ได้ เลยเอิ้นบิสร เป็นอาวุธชนิดหนึ่ง เป็นของคู่พระเจ้าจักรพรรดินั่นแหละ มารนี่ก็มีคือกัน นั่นแหละ มาฮอดก็ตวาด ฮ้องใส่เสียงคำราม ดุจดังว่าฟ้าผ่าพู้นแหล้ว เปี้ยะออกมาเป็นเสียงฮ้อง บัดลบันดาลฝนไฟ ฝนตกแบบไฟ เทียบแล้วเป็น คือจั่งเขาตักอันน้ำต้มเหล็กเห็นไหม เหล็กต้มเดือดๆ นั่นน่ะ แล้วหยาดลงมาเลยนั่นนา แล้วพระพุทธองค์ก็ทรงนิ่งอยู่จั่งซั้นแหละ ฟังดีๆ เด้อ อานาปานสติสามารถป้องกันภัยได้ทุกอย่าง เพิ่นอยู่แค่กับลมหายใจ เพิ่นก็เห็นของเพิ่นอยู่ แต่ว่าเพิ่นบ่คิด รู้จักบ่ เพิ่นบ่คิดเด้ เห็นแต่ไม่นำเข้ามาคิด ได้ยินแต่ไม่นำเข้ามาคิด ได้กลิ่นแต่ไม่นำเข้ามาคิดนะ แต่ว่าถ้าคิดนะมันก็ต้องมีล่ะ มีกล้าและกลัวล่ะ พอใจกับไม่พอใจพร้อม มันต้องมีสองอย่างอยู่แล้วเนาะ ถ้าคิดอันหนึ่งนี่ เฮ็ดเป็นฝนเพลิงมา ก็ถูกปัดออก บ่แม่นปัด บ่แม่นไผปัดพร้อม โดยกำลังฌานของเพิ่นเอง จักบ่ โดยกำลังฌานสมาบัติของเพิ่นเอง ป้องเพิ่นเอง เปรียบดุจดังว่าคือมีลูกโป่งกลมๆ ใสๆ มาถึงมันก็หว่านลง กลายเป็นดอกไม้ ว่าซั่น เขาเขียนไว้ บัดนี้ก็ยิงธนูไฟมา ก็กลายเป็นดอกไม้ มาถึงในวงกลมของเพิ่นนั่นแหละ ถ้าสิพูดถึงของพระพุทธเจ้าแล้ว มันสิอยู่ในประมาณโยชน์หนึ่ง ในรัศมีของอันนั้นนะ เอาว่าง่ายๆ ซะ บ่ต้องเว้าแนวคนบ่จักนำดอก เอาวาหนึ่งซะเนาะ วาหนึ่ง ในวาหนึ่ง ก็สมมุติว่าเฮาก็เป็นอันดวงกลมๆ วงไว้นะ วาหนึ่ง ยิงอิหยังมาก็ซ่าง ก็ล่วงลงเบิด ฟาดขวานมา ยิงธนู ยิงหอก ยิงปืนมา มีเบิดนั่นแหละ แปลงเป็นจระเข้ อันนั้นอันนี้มา โดดเข้ามาเป็นเสือ เป็นยักษ์ สารพัดที่เข้ามา แต่ว่าเพิ่นก็เห็นซื่อๆ เพิ่นบ่นำเข้ามาคิด เหตุการณ์หนึ่งว่าสงบลงได้ว่า ก็คุยกันเถียงกันเรื่องโพธิบัลลังก์ บัลลังก์นี่บ่สมควรแก่เจ้ามนุษย์ธรรมดา สิทธัตถะ บัลลังก์นี่สมควรแก่เฮา เฮาสั่งสมบารมีมาก็เพื่อสิบัลลังก์อันนี้ ก็เถียงกัน บัดนี้ก็เอาผู้ใดเป็นพยาน ก็เจ้าของมีหมู่หลายเนาะ มารมีหมู่หลายเด้เนาะ จักบ่ล่ะ มารนี่มีหมู่หลายเด้ คนดีมีผู้เดียวล่ะ มารนี่หลายแท้ๆ ผู้ใดเป็นพยานก็ยกมือเฮ้ขึ้นนำกัน นั่น จั่งซั้นแหละ แต่ว่าก่อน เดี๋ยวเว้าก่อน ก่อนสิอธิษฐานโพธิบัลลังก์ก่อน จนถึงขึ้นสู่โพธิบัลลังก์ก่อน ไม่เว้าลัดตอน เดี๋ยวด่าพระอินทร์ก่อน เพิ่นอธิษฐานโพธิบัลลังก์แล้ว หมู่พวกเทพเทวดาอินทร์พรหมทั้งหลายมาอารักขาเด้ เต็มอยู่ พวกยักษ์นาคคุดกินนอนอิหยังต่างๆ มาอารักขาเด้ แม้กระทั่งพระพรหมพระอินทร์บ่ล่ะมาอารักขา เทวดาภูมิ เทวดารุกขเทวดา พญานาคเต็มคอยอารักขา นั่นแหละ พอแต่มารมาเท่านั้นแหละ พระอินทร์ก็หนี เพราะพระอินทร์ก็ลืมจักรลืมสังไปแล้ว นี่เห็นบ่ ฟ้าวหลายย้านตายหลายเนาะ ปานนั้นบ่มาอารักขา ก็สิอารักขาหีแม่มึงบ่ ยังมีมารก็หนีจากเพิ่นแหมเนาะ นี่ด่าเต็มๆ เลยนี่ ด่าอีหลีเด้นี่ ก็สิอารักขาหาแม่มึงบ่ เวลาเพิ่นมีมารบ่สู้ซอยเพิ่นแหมเนาะ อันนี้ด่าเต็มๆ เลยนี่ ศูนย์พร้อม แต่ว่าท้าวมหาพรหมก็ลืมอันพระขันพุ้น ลืมพระขัน ลืมหยังแน่ละ หนีไปไผไปมัน พวกลืมธนูก็ลืม แต่ว่าพญานาคก็แหวกดินหนีลงไปในดินพุ้น พวกกินนรีกินนอนก็หนีเข้าสู่ภูเขาของไผของมันเบิ่งแหน่ จั่งซั้นแหล้ว ก็สิอารักขาหาโคตรพ่อโคตรแม่สูบ่ ถ้าสูเป็นแนวนั้นเนาะ นี่ด่าจริงๆ เด้ ด่ามันสะเทือนไปเลย มันตะศูนย์บ่ซั่น นั่นแหละ จน นั่นแหละ เดี๋ยวด่าอีกจักหน่อยก่อน พวกอันอิหยัง วิษณุ แล้วกระทั่งพระสยามเทวาธิราชหนีขึ้นไปสู่วิมานของตนเด้ แล้วไปเปิดผ้าแก่เบิ่งจักหน่อยว่าซั่น ย้านปานนั้นบ่เนาะ แล้วก็เอามือมาบังเฮ็ดฮี่ๆ เบิ่งนี่แหม พวกเฮาสิเฮ็ดจั่งสิเบิ่งก็ได้ ไผสิสู้ เอ้า ไผสิสู้นะ โอ้ย ย้านปานนั้นก็สิเป็นแม่มึงยังสิไปอารักขาเนาะ เฮ็ดมือห่างๆ จักหน่อยนะ จอบเบิ่งหั่นนะ เบิ่งดูไผสิสู้นะ โอ้ย กูสูนคือหยัง แต่เว้าเรื่องนี้มา แหละ ยักษ์นาคครุฑคนธรรพ์กุมภัณฑ์ทั้งหลายหนีเบิด ยักษ์เขาว่าเก่งหลาย เก่งหาพ่อหาแม่ โอ้ ลืมฮอดกระบองแหม เหาะหนีไปสู่เขาเวปุลบรรพตของเพิ่นแหม ยักษ์ตัวนั้นลืมกระบอง เบิ่งแล้วนะ นั่นแหละจั่งว่าเฮาบ่ย้านแม่งหยังจักอย่าง เพิ่นก็นึกถึงบารมีของเพิ่นเองดอก บาดนี้ เถียงกันกับ นี่แหละ เถียงกันกับหมู่พญามาร มีบริวารนับประมาณบ่ได้เท่าใดโกฏิเด้นั่นน่ะ เถียงไปเถียงมา เพิ่นก็นึกถึงบารมีที่เพิ่นเคยสร้างทานไว้นั่นแหละ ที่เว้าว่า อายันตุ ภันโต อิทะ ทานะ สีละ เนกขัมมะ ปัญญา วิริยะ ขันติ สัจจะ อธิฏฐานะ เนี่ย เมตตาจนถึงอุเบกขา อายุ อาวุธานีตุ นั่นแหละ จั่งเกิดกลายเป็นนั่น แม่ธรณีมวยผมว่าซั่น มันบ่แม่นแม่ธรณีเด้ รู้จักบ่ ขนาดพระอินทร์พระพรหมก็ยังเหาะหนีแหม ลืมหอก ลืมดาบ ลืมตรี ลืมไตรศูล ลืมวิศร ลืมลูกแก้ว ลืมจักร แม่นบ่ท่าน นางธรณีเป็นไผเลย มันก็สิเก่งแท้ บารมีของพระองค์เองเด้นะ นั่นแหล้ว ตั้งแต่เพิ่นเกิดเสวยชาติเป็นพระโพธิสัตว์ เพิ่นบ่เคยเอิ้นเทพเทวดาอินทร์พรหมทั้งหลายมาซอยเด้ ศึกษาเบิ่งดีๆ เด้อ สิไปนึกถึงอันสิ่งศักดิ์สิทธิ์ทั้งหลาย เทวดาต่างๆ พรหมต่างๆ นั่นนี่ต่างๆ มาซอย บ่เคยมีเด้ ฟังดีๆ ศึกษาเบิ่ง ผู้ใดอยากรู้จัก มีแต่นึกถึงบารมีที่ตัวเองเคยกระทำไว้ นั่นแหละ บุญทั้งหลายจึงเกิดกลายเป็นบุญญาฤทธิ์ เกิดมาปกป้องคุ้มครองเอง อันนี้เป็นสิ่งที่เหนือทั้งปวงเลย บุญญาฤทธิ์ เพิ่นนึกถึงทานมั่ง นึกถึงศีลมั่ง นึกถึงเนกขัมมะ เคยบวชเป็นฤาษีเท่านั้นเท่านี้ ว่าไป นึกถึงปัญญาที่เคยซอยเหลือคนบ่ให้ถูกงูกัดมั่ง ว่าปัญญาบารมีมีหลายชาติเด้ ที่ซอยอิตาพราหมณ์เฒ่าบ่ให้ถูกงูกัด เอาเมียเด็กน้อยเขาสิตั๋วไปตาย ว่าจักว่า โอ้ย บอกไปก็พอส่ำนั้นละวะ พวกนี้ บ่มีมูลฐานจักหน่อยเลย บ่มีพื้นฐานจักหน่อย เว้าไปนี่เนาะ แต่กี้มึงฮู้จักอยู่บ่ จั่งซั้นแหละ จักกูสิเว้าไปหยังปานนั้น นั่นแหละ กว่าสิสำเร็จ เฮามาเว้าถึงว่ากว่าสิสำเร็จ เป็นคนผู้หนึ่งขึ้นมาได้ คือกว่าสิสำเร็จ เริ่มจากหนึ่งขึ้นมาได้บ่ธรรมดา โดยบารมีของพระองค์เองแหละ มันจึงเกิดเป็นอันที่ว่านางธรณีอีหยังหั่นนะ ซึ่งเป็นน้ำพัดปรารถนาการหมู่พญามารทั้งหลายแตกหนีออกไปเองนะ โดยบารมีเพิ่นเอง บ่แม่นเทวดาซอย บ่แม่นพระอินทร์พระพรหมซอย พระอินทร์ก็หนีลืมฮอดจักรฮอดหอก วิษณุเทพบุตรลืมธนู ว่าล่ะ พวกยักษ์กุมภัณฑ์ทั้งหลายลืมกระบอง เนาะ ลืมหอก ลืมสังข์ ลืมจักร แต่ว่ายักษ์ว่าเก่งมันจั่งซี้ก็ลืมกระบอง เก่งหาแม่มึงบ่ เนาะ แต่ว่ามาอารักขา ปกป้องพระศาสดาไว้อย่างดี ว่าซั่นเขียนไว้ ปกป้องแม่มึงบ่ แนวนั้น สูนอีหลีเด้ อันแต่เว้าเรื่องนี้มา ฮึบๆ ขึ้นโลด นั่นแหละ ถามว่าเขามีบ่ มี หังด่าเขา บ่ได้สำนึกสำเนียกเนาะ ในคุณของพระพุทธเจ้าองค์ก่อนๆ สูได้เป็นเทวดา ได้อินทร์ ได้เป็นพรหม ได้เป็นนั่นได้นี่นี่ บางทีก็เป็นอริยะขึ้นไป ก็เพราะว่าคุณของพระพุทธเจ้าองค์ก่อนๆ พระพุทธเจ้าย่อมเสมอด้วยพระพุทธเจ้า อาศัยการทำบุญกับพระพุทธเจ้าองค์ก่อนๆ มา พระสงฆ์ก่อนๆ มา จึงมีอานุภาพ จึงมีฤทธิ์มีเดช ฤทธิ์เดชกับฤทธิ์เดชเท่านั้นแหล้ว มันสิปกป้องไผได้เนาะ นั่นแหละ จั่งว่าเฮาสร้างบุญเอาเองโลด บ่ต้องไปให้ผู้ใดมารักษาเฮาดอก เกิดหยังขึ้น เฮาก็บ่เคยไปเอิ้นเทวดามารักษาจักเทื่อดอก ซื่อๆ อยู่แล้วแต่แม่งสิเป็นจั่งใดโลด เพิ่นมาเอาเองดอก คันมันสิมา บ่ทันได้นึกถึงบารมีอิหยังจักอย่างเด้นี่ ซื่อๆ อยู่ ยามใดมึงสิตาย มีแต่ว่าจั่งซี้โลด นั่นแหละ แต่ว่ากว่าสิถึงความสำเร็จได้ บ่แม่นไปถือเอาแต่ยอดแต่ปลายมัน แต่ละคนเด้อ นี่ขนาดเว้าเอาแค่ชาติที่ขึ้นสู่โพธิบัลลังก์เลยนี่ แล้วพวกมารทั้งหลายหนีปรารถนาการ หนีแตกออกเบิดแล้ว เงียบสงบเข้ามา เข้าสู่ปฐมฌาน ทุติยฌาน ตติยฌาน จตุตถฌาน ถอยออกมาในฌานที่สาม ก็ระลึกปุพเพนิวาสานุสติญาณ อตีตสังขยญาณ หูทิพย์ตาทิพย์นั่นนี่ขึ้น จนก็ชื่อว่ารู้ สามารถรู้ภาษาสัตว์ต่างๆ สามารถรู้ภาษาเทวดา รู้ทุกภาษาได้แล้ว นั่นแล้ว ก็สิสำเร็จ รู้สรรพธาตุทั้งหลาย สัตตานังนานาธิมุติกะ รู้ของชีวิต สัตตานังหมายถึงสัตว์ทั้งหลายผู้มีความข้องเกี่ยวอยู่ รู้หาประมาณบ่ได้ไป แล้วก็รู้นานาธาตุญาณะ รู้ความประกอบและเกิดขึ้นของหมู่ธาตุทั้งหลาย ที่เพิ่นมาย่นจะว่าเป็นธาตุสี่ เป็นนั่นเป็นนี่นี่แหละ เพิ่นฮู้เบิดเด้ พวกนิวตรงนิวตรอน พวกอิเล็กทริกหยังต่างๆ เพิ่นรู้เบิดเด้อ อณูและปรมาณูมีความละเอียดเพียงใด เพิ่นผ่าออกเป็น 18 ส่วน เพิ่นก็ผ่าได้เด้ มันธรรมดาเด้ รู้ในสรีระร่างกายแห่งสัตว์แห่งมนุษย์พร้อม คนมีเส้นผมเท่าใด มีเส้นขนเท่าใด มีกระดูกเท่าใด ผู้หญิงผู้ชายก้นกบ แบ่งออกกระดูกนิ้วข้อเท้านิ้วนั่นนี่ แบ่งออกเบิดเด้ บ่ซั่นสิเอิ้นว่าสัพพัญญูรู้ทุกอย่างบ่ เพิ่นทั้งบ่ได้เว้าทุกอย่าง บางอย่างมันบ่มีประโยชน์ เพิ่นก็บ่เว้า แล้วจนถึงที่สุดก็นั่นแหละ บรรลุพระสัพพัญญุตญาณแล้ว ภาษาในโลกมีเท่าใดรู้เบิดเด้ นั่นแหละ กว่าสิบรรลุได้ บัดนี้เว้าย้อนอดีตไปเด้ บาดนี้ โอ้ย มันบ่ได้น้อยเด้ เอาเว้าสั้นๆ 20 อสงไขยแสนมหากัปเด้ 20 อสงไขยแสนกัป แต่ปรารถนาลึกๆ ในใจมันเท่าใดแล้ว มาจักปีแล้ว ออกปากอีกมาจักปี 16 ปีบ่ มาได้รับพุทธทำนายอีกเท่าใดละ 4 ปีแม่นบ่ล่ะ 4 อสงไขย บ่แม่น 4 ปี 4 อสงไขยแสนกัป กำไรได้แสนหนึ่ง เป็นตาเอาบ่แท็กซี่ กำไรทุกข์ เอาซะเด้อ ผู้ใดอยากเอานั่น กำไรนี่ทุกข์เด้ แต่ว่าเริ่มต้นจากคนคนหนึ่ง กว่าสิสร้างคำว่าพุทธศาสนาขึ้นมาได้ มันบ่แม่นธรรมดาเด้ นางพิมพาจักอยู่ไสนั่นนะ นางพิมพามาลัดเอาตอนนี้หนึ่งเด้ ตอนได้รับพุทธทำนายนี่หนึ่งเด้ แต่ว่าเขาเจ้าก็เคยเป็นผัวเป็นเมียเป็นนั่นนี่กันมาพอแฮงนั่นแหละ มันก็มีอยู่หั่นแหละ จะมาลัดเอาตอนอันเกิดเป็นนางสุมิตรานี่แม่นบ่ล่ะ สมัยพระพุทธเจ้าทีปังกรนี่แหละ จั่งไล่มา 4 อสงไขยแสนกัป เนี่ย เกิดเป็นคู่กัน เริ่มจากคนผู้หนึ่งซะก่อน เริ่มจากนางวิสุทธิดาอิหยังนั่นแหละ แต่สมัยพระพุทธเจ้าปุราณทีปังกรพุ้นเด้ อันนี้เว้าย้อนหลังไป 40 อสงไขยพุ้นเด้ จักบ่ล่ะ เฮาบ่รู้ดอก ถ้าเพิ่นบ่เว้าให้ฟัง นั่นแหละ เว้าย้อนหลังไป 40 อสงไขย กลับมานี่ จะว่ามาฮอด 4 อสงไขยนี่ อันนี้จั่งมีบันทึกในตำราบัดนี้ ตัวนั้นบ่ค่อยมี นั่นแหละ มาคิดเบิ่งแล้ว เพิ่นบ่เคยขอให้เทวดาอินทร์พรหมทั้งหลายมาซ่อยอิหยังเพิ่นเลย เบิ่งดีๆ โลดเด้อ ชาติใดชาติใดก็ดี ชาติที่เป็นจันทกุมารนี่ เห็นบ่ล่ะ ไปตัดสินคดีความต่างๆ แทนปุโรหิตขี้โกง แม่นบ่ ถึงว่าคันพ่อเจ้าของสิฆ่าเอาเองซ้ำ ก็ยังบ่ได้ขอร้องอ้อนวอนเลย มีแต่เอาชีวิตเจ้าของสละแลกเอา ตามธรรมดาแล้วปุโรหิตตาจารย์บักห่าขี้โกงนี่ มันต้องฆ่าลูกผู้เดียวนั่น ก็ซั่นนั่นน่ะ ให้ไว้ชีวิตสัตว์ทั้งหลายเหล่านี้ ช้างม้าวัวควายอย่างละ 500 500 ตลอดทั้งข้าทาสบริวารอย่างละ 500 ลูกเมียต่างๆ ให้ไว้ชีวิต ฆ่าผู้เดียวนี่นะ แล้วจั่งฮ้อนพระอินทร์บัดนี้ นั่น สมัยนั้น สมัยที่เป็นพระโพธิสัตว์อยู่นะ จั่งฮ้อนก้นพระอินทร์บัดนี้ พระอินทร์จั่งแปลงเป็นยักษ์มาถือกระบองใส่นั่น แต่บ่ได้เอิ้นมาเด้ แต่ว่าพวกลูก พวกเมีย พวกแม่ พวกอื่นๆ ที่ฮักกันนะ เทวดาฟ้าดินมันบ่มีตาบ่ มันคือบ่เบิ่งเด้ เขาเอิ้นเด้ จักบ่ล่ะ แต่ว่าพระโพธิสัตว์เฮาบ่เอิ้นไผ มีแต่เอาความจริงใส่เลย ความจริงมันจะฆ่าเฮาผู้เดียวนี่ เอาฆ่าผู้เดียวนี่โลดนะ จั่งซั้นแหล้ว มันฮ้อนเองดอก อันสมัยนั้น แล้วทุกภพชาติ บ่เคยขอร้องอ้อนวอนให้เทวดาอินทร์พรหมสิ่งศักดิ์สิทธิ์ทั้งหลายมาซอย เป็นพระมหาชนกตกน้ำเรือแตกแม่นบ่ ขนาดเทวดาอันอีอ้วนนั่นมันเหาะรอบทะเลมาเห็นก็ยังดีใจบ่ เอิ้นใส่บ่ บ่ ด่าเฉย เพราะว่าอีอ้วนน่ะมันนั่น โอ้ย คนโง่เอ้ย สิมาลอยน้ำอยู่นี่ เฮ็ดลอยไปถึงไหนมันก็ตายคือเก่าแล้ว ฝั่งมันบ่ถึง ว่าซั่น ปึ้งขึ้นใส่เขาเลย ด่าเขาเลย เห็นบ่นะ ว่าซั่นแล้ว สิว่า โอ้ย ดีใจได้ ซอยข่อยแหน่ ซอยข่อยแหน่ บ่มี เป็นจั่งซั้นอีหลี นั่นแหละนิสัย หลายชาติโพดดอก แต่สิเว้าว่ามันเว้าบ่เบิดดอกของเพิ่นนั่นนะ เอามาเทียบให้ฟัง เริ่มจากคนคนเดียว เพิ่นเอาชีวิตแลกมา กว่าสิได้ความจริง พระสัทธรรมคือความจริง เอาชีวิตแลกมาทุกภพชาติ จนมาชาติสุดท้ายก็ยังเอาชีวิตแลกอยู่คือเก่านั่นแหละ เริ่มจากคนผู้หนึ่ง เกิดจนได้รับพุทธทำนายแล้ว อื่นๆ จั่งค่อยมารวมกัน บัดนั้นจึงบอกว่าแต่ละคนเด้อ ให้เฮาสมัครสมานสามัคคีกัน ความสามัคคีกันสามารถสร้างได้ทุกอย่าง สร้างพุทธศาสนาก็ได้ แต่อาศัยความรัก เห็นบ่ล่ะ อาศัยความรัก เพราะฉะนั้นเพิ่น ตอนเพิ่นก็บ่ได้เทศน์ว่ากามโทษเลยทีเดียวเด้ เพิ่นเอิ้นกามคุณก่อนเนาะ แต่เฮ็ดเป็นคุณมันก็เป็น แต่เฮ็ดเป็นโทษมันก็เป็น เลยเอิ้นว่าอาศัยความรักความเมตตา เลยรักเข้าไปอีก ก็เลยเอิ้นว่าเมตตา เริ่มจากคนคนเดียวก่อน จั่งมาเป็นคนสอง สาม สี่ ห้า เหมือนกันล่ะกับเฮามาสร้างหม่องนี้ ก็เริ่มจากคนคนเดียว คือเฮาไปบวชมาแต่ทางใดบุเนาะ ไปบวชมาแล้วก็ค่อยนั่นนี่เป็นมาจั่งซี้แหละ เริ่มจากคนผู้เดียว แล้วจั่งมีสอง มีสาม มีสี่นะ หล่อหลอมดวงใจ เป็นร้อย เป็นพัน เป็นหมื่น เป็นแสน เป็นล้านไปเรื่อยล่ะ ในเมื่อพวกเฮาสร้างเอาเอง พวกเฮาสิยอมให้ผู้อื่นมาทำลายบ่ แม่นบ่ จริงๆ เฮาอยู่ผู้เดียว เฮาก็บ่มีปัญหาหยังอยู่แล้วแหม บัดนี้ถ้ามันมีแล้ว ถ้ามันมีมาแบบนี้แล้วจั่งซี้ ฉะนั้นความสมัครสมานสามัคคีจึงเป็นสิ่งที่สำคัญ อัตตะสัมมาสมาหิตา ละอัตตาตัวตนลงแล้ว รวมพล หล่อหลอมจากร้อยดวงใจ หมื่นดวงใจ แสนล้านดวงใจ เป็นใจดวงเดียว ให้เป็นหนึ่ง หนึ่งหยัง หนึ่งคือพุทธะ หนึ่งหยัง หนึ่งคือธรรมะ คืออาศัยพุทธะผู้รู้พาไป อาศัยธรรมะคือความจริงพาเดิน กระทำตาม จักว่าล่ะ เฮาสิยอมให้ผู้อื่นมาทำลายเฮาบ่ บัดนี้เฮาเป็นผู้สร้าง แม่นบ่ล่ะ นั่นแหละจึงว่าความสามัคคี อัตตะสัมมาสมาหิตา ลดอัตตาตัวตนด้วยความเห็นของตนออกเสียก่อน แล้วพึงประชุมกันเป็นเนืองนิตย์ ปรึกษาซึ่งกันและกัน อันนี้ปัญหานี้ ปัญหานี้ แก้แบบไหน ไม่ใช่เอาชนะ เข้าใจบ่ ในหมู่คณะเดียวกัน ที่มันบ่ไปถึงไหน เพราะว่ามันทะเลาะกันก่อนในหมู่คณะเดียวกัน เหมือนกับเพิ่นเว้าไว้นั่นแหละ คนที่ทำลายพุทธศาสนาได้ บ่แม่นคนนอก บ่แม่นศาสนาอื่น เป็นศาสนาเดียวกัน อุบาสก อุบาสิกา ภิกษุและภิกษุณี เห็นบ่ล่ะ จั่งซั้นล่ะ เอาลองเบิ่งเหนียวแน่น ปฏิบัติธรรมเบิดบ้าน เอา ผู้ใดสิมาซูนได้ เอา เนาะ แม่นบ่ล่ะ อันนี้ผู้เฮ็ด ผู้บ่เฮ็ด ผู้เฮ็ดก็บ่ว่าหยัง ผู้บ่เฮ็ดที่มันว่า เนี่ย เลยเป็นทะเลาะเบาะแว้งกัน เลยเสื่อมลงจากบุคคล เริ่มต้นก็เริ่มจากบุคคลคนหนึ่ง เสื่อมก็เสื่อมด้วยบุคคลเหมือนกัน เข้าใจบ่ล่ะ เริ่มต้นเหมือนพระพุทธเจ้าเฮาออกบวชนี่ เริ่มต้นมีนักบวชผู้เดียวก่อนนี่ เพิ่นสำเร็จแล้วเพิ่นก็แสดงออกไปนี่ ก็จั่งค่อยหลายขึ้น หลายขึ้น หลายขึ้น อันที่เสื่อมก็เสื่อมจากยอดคือกัน ลงมา เป็นธรรมดา แนวมื้อนี้ แต่ว่าปัจจุบันนี้เฮาก็ต้องสามัคคีกัน หล่อหลอมดวงใจ แม่นสิล้านดวงก็ให้เป็นหนึ่ง รู้ซึ้งถึงพุทธะ รู้ซึ้งถึงธรรมะ เข้าใจบ่ล่ะ หมายถึงเป็นผู้รู้ ผู้ตื่น ผู้เบิกบาน เดินตามความเป็นจริง แต่บัดนี้ มันธรรมดานั่นแหละ คนปฏิบัติธรรมจริงๆ แล้ว เขาบ่ได้ไปยืนยันตัดสินกับไผดอก เนาะ บ่จะไปยุ่งเรื่องของไผ บ่จะเอาชนะกับไผ บ่ไปรังแกข่มเหงไผ ไม่ทำร้ายเบียดเบียนผู้ใดผู้หนึ่ง เสียชีวิตและทรัพย์สิน ตลอดทั้งมนุษย์และอมนุษย์ทั้งหลาย บ่เบียดเบียนอยู่แล้ว นะ แต่ว่าถ้าเฮาถูกเบียดเบียน เฮาก็ต้องป้องกันตัวเป็นธรรมดาตั๊วเนาะ จั่งซั้นแหละ พอแฮงอยู่เด้ ความอดความทน ทนโดยบ่ต้องทนดอกว่า ความจริงมันก็เลย แต่ว่ามันเห็นว่าควรไม่ควร กว่าสินำสร้างนำพาขึ้นมาได้ ควรหรือบ่ควรสิ่งใด ของบางอย่างก็ต้องจัดการ ก็คือการโต้เถียง เพียงแค่ว่าถ้าคนธรรมะกับคนธรรมะ บ่แม่นเถียงเพื่อเอาชนะหรือแพ้เด้ เพื่อให้ลงเหตุผลซึ่งกันและกัน เพื่อให้เข้ากันได้ เข้าใจบ่ล่ะ บ่แม่นคนชาวโลก ชาวโลกมันเอาชนะกันดอก เรื่องน้อยๆ แค่เงินทอนบาทหนึ่งสองบาท มันผิดใจกัน มันฆ่ากันได้เด้ แม่นบ่ล่ะ แค่เรื่องอันเฮ็ดแนวกินบ่ถูกใจนี่ ครอบครัวเดียวกันยังฆ่ากันได้เนาะ ลักบักม่วงป้อ ลักบักฮุ่งอันกระดันกันจั่งซี้ มันก็ยังฆ่ากันได้ ส่ำลักหน่อไม้ ส่ำหยังนี่ มันฆ่ากันได้แหม บางทีบ่แม่นลัก ส่ำว่าเข้าใจผิดก็มี นั่นแหละ นั่นแหละ จั่งว่าทุกคนสมัครสมานสามัคคี แม้แต่เรื่องของธรรมะแท้ๆ ก็ยังมีมัคคะสามัคคีธรรม ศีลสมาธิปัญญารวมกันเป็นหนึ่ง จักบ่ล่ะ สิว่าหยังกับคน คนก็ต้องใช้มัคคะสามัคคีเหมือนกัน แต่ว่าเป็นอัตตสัมมาปณิธิจะ ตั้งตนไว้โดยชอบธรรมดีแล้ว ละอัตตาตัวตนออก จึงอัตตสัมมาสมาหิตา หมั่นประชุมกันเนืองนิตย์เพื่อความตั้งมั่นในธรรม สมาหิตา เข้าใจบ่ สมาหิตา เอาธรรมเป็นที่พึ่ง เอาธรรมเป็นเกราะ เอาธรรมเป็นที่เดินตาม เอาความจริง แล้ว เราก็สิสำเร็จขึ้นมาได้ มันเป็นธรรมดา คือเฮาเฮ็ดอยู่เดี๋ยวนี้ล่ะ เริ่มต้นแรกก็ไม่เก็บโคนเนาะ ยายร่มก็ถางป่าไปข้างหนึ่ง ทั้งไห้ ทั้งมีดก็มี ตั้งแต่สนิม ล้อก็ได้ล้อ ก็เข้าห่างๆ มา อยู่คุกเลงคุกเลงหลุดออกก็มี เบิดนั่นแหล้ว หดต้นไม้ก็หาบเอาน้ำเอาน้ำมันนั่น ธรรมดาบ่ ถากถางกันมา จั่งซั้นละ ว่าเฮา มันเป็นตาทะเลาะกันอยู่บ่เฮาแหม สร้างนี่ยากอยู่เด้ แม่นบ่ล่ะ มันบ่ได้ง่ายเด้นี่ บัดนี้มีผลดีขึ้นมาแล้ว คนเห็นมีประโยชน์ ว่าสิมากอบโกยประโยชน์ได้ อย่างยุ่งกับเฮาเด้บัดนี้เนาะ อยากเข้ามากอบโกยประโยชน์ เฮาเฮ็ดประโยชน์โลก บ่แม่นประโยชน์ผู้ใดผู้หนึ่ง เฮามีผู้ปกครองเฮาอยู่แล้ว แต่ว่าเป็นพระนี่ หมู่ภิกษุสงฆ์ทั้งหลายนี่ มีพระศาสดาเป็นผู้ปกครอง ศาสดานั่นแหละคือพระวินัยเฮา นั่นแหละ พ่อเฮาแม่เฮาก็เลยคือพระศาสดา ธรรมะนี่โตที่เฮาเดินตาม เฮาบ่ได้เดินตามไผ เพราะว่าเฮาบวชกับพระพุทธเจ้า บวชกับพระศาสดา บ่ได้บวชกับชาวบ้าน บ่ได้บวชกับคน คนมันสิจักแม่มันหยังเนาะ ถ้ามันดีมันมาเกิดเฮ็ดหยัง คือเฮานี่แหล้ว ถ้าดีมันมาเกิดเฮ็ดหยังคือกันนั่นแหละ จั่งซั้นแหล้ว นั่นแหละ เฮาเอาพระวินัยนี่แหล้ว พระศาสดาคือพระวินัย เดินตามศาสดา พระศาสดาก็บัญญัติหนทางแห่งความหลุดพ้นไปแล้ว คือพระธรรม ผู้ใดเฮ็ดได้ก็ผู้นั้นก็เป็นพระสงฆ์กันแหละ พุทธธรรมสงฆ์เป็นหนึ่งเดียวกัน ก็เป็นมัคคะสามัคคีธรรม พุทธธรรมสงฆ์แยกกันบ่ออก ศีลสมาธิปัญญาก็แยกกันบ่ออก นั่นแหละมัคคะสามัคคีธรรม มรรคมีองค์แปดก็แยกกันบ่ออก โพธิปักขิยธรรม 37 อย่าง 37 หมวดแปดละ 37 อาการ แยกกันบ่ออก เป็นอันเดียวกันเบิด นั่นแหละ แต่เฮารู้โดยทั้งหลายทั้งปวงเรานั่นน่ะ มันก็อยู่เหนือทั้งปวงได้ดอก เหนือธรรม ครับ แต่ผู้ใดถึงแล้วก็เข้าใจดอก ว่าจิตหนึ่งคือหยัง ว่างคือหยัง ถามเรื่องจิตหนึ่งบ่ ผู้ใดก็ความรู้สึกหน่วงๆ อยู่กลางหน้าผาก จบแล้วนั่น หมายความว่าในขณะนั้นน่ะ เฮาอยู่ในตัวเอง อารมณ์ยังไม่ไปก่อเกิดกับบุคคลสัตว์สิ่งของ จิตไม่มีที่ตั้ง เฮ็ดอยู่แค่นั้น แค่นั้นก็ แค่นั้นแหละ สามารถบรรลุได้แล้ว แต่ว่าเจ้าเฮ็ดได้ตลอดมื้อตลอดคืนคือเพิ่นบ่ ตอบคำถามมานี่ ตัวเองทำได้ตลอดมื้อตลอดคืนคือเพิ่นบ่ ของเพิ่นทำได้ตลอด 24 ชั่วโมง ไม่ว่างเว้นแม้เสี้ยววินาทีเดียว ตัวเองได้มั่งไม่ได้มั่ง บ่แม่นจบแค่นั้น เด้อ นั่นแหละ ทำให้บ่อย ทำให้มาก ทำให้ชิน เมื่อมันชินเข้า ชินเข้า มันสิทะลุทะลวงรู้ซึ้งขึ้นเข้าไปหั่นดอก มันจะทะลุทะลวงเข้าไป ไปสามารถจับจิตได้ จับความคิดเจ้าของได้แล้ว ความคิดก็อยู่ต่างหาก จิตก็อยู่ต่างหาก รู้ก็รู้ต่างหากล่ะ จิตก็รู้กันเดียวกันน่ะ แต่ว่าความคิดก็อยู่ต่างหาก จนถึงที่สุดแล้วมันฮอดบ่มีหยังเลยพุ้น แล้วก็บ่ได้ปฏิบัติเพื่อหยังอีก บ่เป็นหยังอีก บ่มีการปฏิบัติอีก บ่มีพุทธ บ่มีธรรม บ่มีสงฆ์อีก พุ้นน่ะ นี่เว้าเอายอดมันนี่ บ่แม่นของง่ายเด้ อันเว้าเอาตัวนี้ เว้ายอดมันให้ฟัง แม่นบ่ล่ะ บ่มีหยัง บ่ได้ปฏิบัติเพื่อหยัง บ่ปฏิบัติเพื่อสิเป็นหยังพร้อม แล้วก็บ่ปฏิบัติพร้อม แต่เริ่มต้นแรกก็ต้องปฏิบัติซะก่อน เริ่มต้นแรกก็ต้องควบคุมตัว เพิ่นก็มีวิธีฝึกตั้ง 40 อย่างเนาะ แต่เฮาเอาอย่างเดียว เฮาเอาอานาปานสติแหละ ตะกี้เฮาก็สอนเบิดแหละ มโนมยิทธิ มื้อนี้สอนเบิดนั่นแหละ สอนให้จับอาการปีติเพื่อสิให้กายลอย เฮาก็สอน สอนเบิดนั่นแหละ แต่ว่ามันอ้อมโลกโพด คนนั่นล่ะว่า มันมีแต่ความอยากกับความอยาก อยากหูทิพย์ อยากตาทิพย์ไปละบาดนี้ บัดไประลึกเห็นนั่นเห็นนี่ เอาไปอีกแบบหนึ่งละบาดนี้ โอ้โห เว้ย เศร้านะสูตัวบาดนี้ ถามอยู่ได้ อันนั้นจั่งซั่น นั่นเป็นหยัง ซั่นนี่เป็นหยัง เป็นคนทุกข์ เห็นว่าแท็กซี่ เปิดไปยังก็ทุกข์เบิดนั่นตัว เลยเศร้า เลยมาตัดตัวนี้เลย จับลมอย่างเดียว ลมน่ะมันตัดทุกอย่างแล้วนะ อันดับหนึ่งก็เลย อาการปีติมื้อนี้ก็เป็นเครื่องอยู่ เรียกว่าชาพคุโรปีติ ปัสสัทธิ สงบเย็นใจลงแล้ว มันคลายความกำหนัด มันคลายความเห็นอย่างต่างๆ แล้ว จิตเลยเกิดอาการปีติ เป็นสมาธิ เป็นตั้งมั่น เมื่อมันตั้งมั่นดีแล้ว แม่นใดหยังมาแค่ของภายนอกมากระทบกระทั่ง มันกระทั่นแล้ว มันบ่นำเข้ามาคิด ของภายในคือจิตของเจ้าของเองบัดนี้ ความคิดเจ้าของเองบัดนี้ มันเห็นแล้วมันก็บ่หวั่นไหวคือกันตัว เพราะฉะนั้นว่าทำให้บ่อย ทำให้มาก ทำให้ชิน เห็นทำให้ดังญาณ บ่อยมากชิน แล้วก็รู้ด้วยตัวเองว่า อ๋อ จับสาเหตุมันได้แล้ว จิตในจิต จิตแห่งจิตนั่นแหละ เอิ้นว่าเหตุมันนะ ดับเหตุแห่งความคิดเลยทีเดียว คนเฮาคิดก็เพราะว่าอยาก ถ้าบ่อยากมันจะเอาหยังมาคิดนะ ก็ดับเหตุมันอยู่ตัวนี้ก็ให้มันเป็นตั้งมั่นซะก่อน นั่นแหละ ความสงบก็ต้องฮู้ ก็ต้องได้ บ่แม่นเอาปัญญาเลยทีเดียว อันพวกประสาท หลายคนดอก อันพวกว่า ผมเจริญปัญญาเลย ผมไม่เอาหรอกแบบนี้ อันนั้นนะ ได้ลูกสองล่ะ มันได้สี่แล้ว บ่ปาน มันบ่เห็นมันมาโดนล่ะ 6 ปีแล้วบ่เห็นมัน หรือมันตายแล้วบุ 20 พรรษาพุ้นเด้ แน่ กูเอามาก่อนมึงอีก กูเอาหลายกว่ามึงอีก จั่งซั้นแล้ว อันเจริญปัญญานั่น จั่งซั้นล่ะ 6 ปีแล้วบ่เห็น พวกเจริญปัญญา แต่บ่มีความสงบมันจะไปเห็นตัณหาได้จั่งใด เพราะว่ามันไปนำกันกับความอยาก แม่นบ่ซั่น มันต้องมีความสงบก่อน อยู่ซื่อๆ สิบรรลุเลยซั่นบ่ อย่าไปเว้านำตำราเด้ ฟังธรรมครั้งเดียวบรรลุ หรือโกนหัวครั้งเดียวบรรลุ เขาเฮ็ดมาพอแฮงแล้ว เขาเฮ็ดมาอสงไขยแสนกัปแล้ว จั่งเต็ม แม่นบ่แท็กซี่ บ่แม่นมาเอาเดี๋ยวนี้ นั่นแหล้ว ขนาดสมัยหยังล่ะ พระองค์หนึ่งเป็นผู้เลิศเอตทัคคะด้านใดด้านหนึ่งนี่แหละ ตอนนั้นขนาดเพิ่นเป็นอาจารย์หมู่เด้ มีลูกศิษย์ 44,000 องค์ สมัยนั้นพระพุทธเจ้าปทุมุตตระแสดงธรรม ลูกศิษย์ 44,000 องค์บรรลุอรหันต์เบิด แต่ว่าอาจารย์บ่บรรลุ จักบ่ล่ะ ค่าปรารถนา อยากเป็นผู้เลิศด้านใดด้านหนึ่งอะนะ ลืมชื่อเพิ่นแล้ว พระหยังละ นั่นล่ะ เพิ่นก็บรรลุแล้วกับพระพุทธโคดมนี่แหละ นั่นจั่งซั้นแล้ว แต่ฟังธรรมเทื่อเดียวแล้วบรรลุนะ เลิศทั้งหยังดอก ลืมแล้ว ก็หลายองค์ก็ดอก ฟังธรรมเทื่อเดียวบรรลุแหมเนาะ จื่อซื่อก็บ่ได้ คือจั่งสามเณรหมู่นี่แหละ เขาเจ้าก็บรรลุโลดเนาะ มันบ่แม่นเอาง่ายๆ แบบนั้นเด้ เขาเจ้าเฮ็ดมาพอแฮงแล้วเด้ หนึ่งอสงไขยแสนกัปเบิดนั่นแหละ จักว่าล่ะ หมู่สาวกทั่วไปก็ดี แต่ว่าสาวกสององค์ คือพระโมคคัลลาน์ สารีบุตรนี่ สองอสงไขยแสนกัปเด้อ เข้าใจบ่ล่ะ ท่อกันกับพระปัจเจก สิพูดถึงล่ะ ท่อกันกับพระปัจเจก พระปัจเจกก็สองอสงไขยแสนกัป พระโมคคัลลาน์ พระสารีบุตร สองอสงไขยแสนกัป นั่นแหละ เป็นจั่งซั้น หมายถึงลงมาบุกมาลุยเด้นี่ ที่ลงมาทุกข์มายากนี่จักว่า ผู้ลงมาทุกข์มาคู่ยากคือกัน คือนางพิมพา นั่นแหละ จั่งซั้นแหละ นางพิมพาได้รับพุทธธรรมนัยมาพร้อมกันเลย นางสุมิตรานะ นั่นแหล้ว เขาเจ้าสำเร็จแล้ว เขาเจ้าจั่งเว้าทีหลังเด้อ เข้าใจบ่ล่ะ ที่จริงตอนเพิ่นบำเพ็ญอยู่ เพิ่นบ่ได้กำหนดว่าเท่านั้นวัน เท่านี้ปี เท่านี้อสงไขยเด้ ทำไปเรื่อยๆ ไม่ได้กำหนดระยะเวลา เข้าใจบ่นี่ บัดนี้เขาเจ้าสำเร็จแล้ว เขาเจ้าจั่งมาบอกกำหนดเวลาให้เบิ่งซื่อๆ พอได้ประมาณการ เขาเจ้าบ่กำหนดดอก เฮ็ดไปเรื่อยๆ คือกินข้าวนั่นแหละ มึงกะไว้อยู่ว่าแท็กซี่ 10 คำจั่งสิอิ่ม เอา 12 คำจั่งสิอิ่ม กะไว้อยู่ว่า กินไปเรื่อยๆ เด้จั่งอิ่ม อิ่มนี่เกิดความรู้สึกอิ่มไปโลดเนาะ บ่ได้อิ่มนำเท่านั้นคำเท่านี้คำเด้ นั่นแหละ แบบนั้นแหละ นั่นแหละ จั่งว่าแต่ละคนกว่าจะ เฮาจะไปเอาแต่ผลมันสำเร็จ ให้เฮาเบิ่งต้นเหตุ กว่าสิสำเร็จได้ เขาผ่านอิหยังมามาก เฮานี่ผ่านตายมาพอแฮงแล้ว กว่าสิมาจั่งซี้ ฝึกอิหยังก็ฝึกบ้าบิ่นมาพอแฮงแล้ว เฮ็ดทดสอบทดลองด้วยตนเอง เบิดซุอันซุแนว ผ่านมาแล้ว อดข้าวสูงสุดได้ 49 มื้อ ได้เท่านั้นแหละ นั่นแหละ อันอด 7 มื้อ 8 มื้อ 9 มื้อ 10 มื้อนั่น โอ้ย เรี่ยราดทั่วไปอันนั้นน่ะ เยอะแยะ เดือนหนึ่งมื้อนี่ เท่านั้นแหละ ยังศูนย์คือเก่าอยู่ ด่าคนอยู่ ก็ด่าคนตั๊ว มันจั่งรู้เรื่องเนาะ ตาสิน คือด่าตาสินนี่แหล้ว ถ้าด่าหมามันบ่รู้เรื่อง มันก็ด่าคนตั๊ว นั่นแหละ ต้องบอกแต่ละคนว่าให้สร้างเหตุ อย่าเพิ่งไปหวังผลมัน ผลมันมีอยู่ในเหตุอยู่แล้ว คือคนที่สามารถทรงฌานได้ หรือว่าจับจุดอุณาโลมได้แล้วนี่ ในขณะนั้นพวกเจ้าทุกข์หรือบ่ทุกข์ ก็ถามตัวเองเบิ่งตั๊วเนาะ ตอนที่มันหน่วงอยู่หัวมั่ง อยู่หน้าผากมั่ง ทุกข์หรือบ่ทุกข์ ตอนนั้นจิตเป็นหยัง สังเกตจิตเจ้าของเด้อบ่ เป็นอุเบกขาบ่ แม่นบ่ สุขหรือทุกข์ล่ะ แค่นี้มันก็จบได้แล้วคือกัน จักบ่ ที่ว่าจบแล้ว แต่ว่าเจ้าสิเฮ็ดได้เบิดมื้อเบิดคืนคือเพิ่นบ่ จนทะลุทะลวงจับจิตได้ จิตเห็นจิต จับจิตได้ จบในตัวนั้นเลยบัดนี้ แบบว่ามันสิเป็นจริงๆ นั่นน่ะ คือว่าน่ะ ว่ามันก็บอกบ่ถูกทั้งเบิด มันเป็นหลายขณะ บางองค์ก็สาม บางองค์ก็สอง บางองค์ก็หนึ่งนะ จักว่าขณะ เฮ้ย อย่าไปเว้าเท่าขณะ เพราะเข้าใจว่าจั่งซี้คำว่าขณะ ขณะจิตเดียวเสี้ยวเดียว ปั๊วเข้าบาดเดียวก็มีเด้ บางองค์เป็นสองเป็นสาม คือว่าล่ะ ผู้เข้าลัดขั้นตอน ผู้อรหันต์เลยก็มี ผู้ข้ามมาเป็นโสดา เป็นสกิทาคาเลยก็มี จักว่าล่ะ ผู้มาเป็นอนาคาเลยก็มี แล้วเป็นอรหันต์นี่สองสามขณะ แล้วผู้ขณะเดียวก็โสดาจั่งซี้นะ แล้วจั่งข้าม โอ้ เว้าแนวมันตะงึดอะ แค่ทรงอารมณ์มันเป็น แค่เอาความรู้สึกอยู่หน้าผากได้ก็เอาละนะ ถ้าความรู้สึกพวกเจ้าออกจากหม่องนี้ได้นี่ คือมันไปทุกข์กับผู้อื่นบ่แฮงนั่นแหละ นั่นแหละ เฮ็ดไปเรื่อยๆ มันสิเห็นดอก อยู่กับความว่าง ตอนนั้นอยู่กับความอุเบกขาก่อน อยู่กับความรู้สึกที่เป็นอุเบกขา เข้าใจบ่นี่ เห็นเบิดทุกอย่าง แต่ว่าบ่นำเข้ามาคิด หูก็ได้ยิน เสียงก็ได้ยิน รส กลิ่น เสียง กระทบสัมผัส แต่บ่คิดบ่นึกอิหยังซะก่อน เลยลึกเข้าไปนั่น สิเข้าใจดอกคำว่าว่าง แต่ว่าเฮ็ดอยู่แค่นี้มันก็ได้แล้วนา ก็คือว่านั่นแหละ คนยังมีความรับผิดชอบหลายอย่างอยู่ ได้มั่งบ่ได้มั่งก็ช่างมันเด้อ ทำไปเรื่อยๆ เอา แต่ว่าหมู่ภิกษุสงฆ์เฮาเน้นเด้ อย่างน้อยๆ เจ้าต้องได้ 12 ชั่วโมง ในมื้อหนึ่งมันมีอยู่ 24 แบ่งให้มันได้ 12 ชั่วโมงเด้อ เอาไว้เล่นไว้หัวแน่ ไว้กิน ว่านอนหลับแน่มันนั่นแหละเนาะ อันเฉลี่ยให้ หรือเอาไว้นอนหลับแน่ จัก 2-3 ชั่วโมง จั่งซี้ เอาไว้คุยกันนั่นนี่แน่ จัก 2-3 ชั่วโมงก็ว่าไป นั่นแหละ ผู้เขาเจ้าได้ก็ได้เบิดมื้อเบิดคืนแล้วเด้ล่ะ ขนาดนั้นแล้ว ผู้จับจิตได้ก็จับได้แล้วเด้ล่ะ แล้ว พวกนี้ก็บ่ไปหาเฮ็ดอันอิหยังก็เขาเอิ้นหยัง สัมภาษณ์บ่ เขาเอิ้นหยัง ไลฟ์สดเขานั่นนะ ให้เขาแสดง ให้เขาเว้าให้ฟังนี่แหละเว้ย เว้าอยู่ผู้เดียว หลวงพี่ดงหังบ่เว้าคัก ห่านี่ เอาไปว่าแล้วสิบ่เว้านำกู บ่เว้าคักหลาย เอาไปว่าบ่เว้านำพ่ออาจารย์ พวกใส่มันฟ้าวหนีโลด มันเป็นอิหยัง บ่เว้าคักหลาย เอาไปว่าบ่เว้านำกูนี่ นั่นแหละ เป็นจั่งซั้นแหละ หาสัมภาษณ์เขาเจ้านี่แหละเว้ย มีหลายองค์อยู่เด้ พวกบ่ปากนี่ พวกบ่มีปากนี่ ผู้รู้ไม่พูด ผู้พูดไม่รู้ เนาะ เอาไปว่าเลยสิบ่เว้านำกู หัวแล้วสิมีหยัง ก็ต้องเอิ้นใส่หมู่แม่ฟ้าวหนีโลด โอ้ย จักมันเป็นหยังบักห่านี่จั่งว่า โอ้ย บอกหมู่แหน่ แนะนำหมู่แหน่ ก้มอย่างนี้เลยเด้ ซั่นล่ะ มันมีอยู่ดอก ผู้เขาเจ้าเป็น เขาเจ้าบ่ค่อยปาก พวกนี้ บ่ปากหลาย บ่เว้านำมันทั้งพอ อันนั้นว่าทุกคนเฮ็ดไป อย่าไปคิดเอาแต่ยอดมัน เฮ็ดเหตุให้มันถึง มันเป็นของมันเอง ให้สร้างเหตุให้ดี เหตุคือลมหายใจ เหตุคือการจับจุดอุณาโลมนี่ นิ่มนวลอยู่บนหัวนี่ คำว่าจบแล้วเด้อ อันผู้นั้น ผู้ฟังอยู่นั่นก็ดี เฮาอยู่ในอุเบกขานี่ ถ้าอยู่ได้จนเฒ่าตายมันก็จบแล้วคือกัน อย่างน้อยได้อนาคามี เข้าใจบ่ล่ะ อย่างดีได้อรหันต์ตอนใจขาด แต่ว่าผู้เขาเพ่งเล็งของเขาเจ้าอยู่แล้ว ได้ตั้งแต่พุ้นล่ะ ในขณะมีชีวิตเลย บ่แม่นได้ขณะตอนสิ้นใจ ก็บ่ว่าแม่นสิมาซีเรียสเคร่งเครียดเอาแต่อย่างเดียวดอกเด้อ แล้วแต่จังหวะของชีวิต แล้วแต่จังหวะของมัน ผู้ฟังก็ฟังก็เป็นการปฏิบัติธรรมอย่างหนึ่งแล้วเด้อ ผู้อ่านก็เป็นการปฏิบัติธรรมอย่างหนึ่งแล้ว ล้วนแล้วแต่ปฏิบัติธรรมรวมทั้งเบิดลง มันสิรวมตรงที่ว่าทรงอารมณ์มันเป็นกุศลเด้ รักษากุศลเด้ พยายามบ่ให้ความคิดออกไปหาสิ่งที่มันบ่ดี กุศลแปลว่าความฉลาด ความเข้าใจชีวิต ความเข้าใจความจริงของชีวิต ความประคองความคิดบ่ให้ไหลไปตามโลภโกรธหลงมาก นั่นแหละคำว่ากุศล บ่ซั่นสิว่าสัพพะปาปัสสะบ่ อะกะระณังกุสะลัสสูปะสัมปะทาบ่ สะจิตตะปะริโยทะปะนัง นี่ เอตังพุทธานะสาสนังพร้อมแหม นี่ พระผู้มีพระภาคเจ้าทรงแสดงสั่งสอนอย่างนี้ทุกๆพระองค์ จงทำจิตให้ขาวรอบ ปลอดจากอกุศลทั้งปวง นี่แหม อกุศลทั้งปวง นี่แหม นั่นแหละ ให้ทรงสิ่งที่มันเป็นกุศล กุศลก็คือความฉลาด ความเข้าใจชีวิต ความเข้าใจความจริงของชีวิต ความเข้าใจว่าเฮ็ดอันนี้สิมีประโยชน์แบบนี้ มีโทษแบบนี้ บ่เฮ็ดนะ เป็นประโยชน์ต่อคนแบบนี้ ต่อสัตว์แบบนี้ เฮ็ดอันนี้เกิดความสามัคคี เฮ็ดอันนี้เป็นประโยชน์ นั่นแหละ เฮ็ดแล้วมันสบายใจ กุศล สบายใจ สงบใจ แล้วก็มีมิตรดี คบมิตรดีหยังก็ว่าไป นั่นแหละคำว่ากุศลแปลว่าจั่งซั้น บุญคือความสงบเย็นสบายใจ คือมันยังนิ่งๆ อยู่อันนี้ สงบ เพราะว่ามันปราศจากการขอการคิดอย่างอื่น แล้วเอิ้นว่าคือบุญคือความสงบเย็น บัดนี้เฮาเฮ็ดบุญดูเข้าดูเข้าก็เลยเอิ้นเป็นบุญกุศลนั่นแหละ สองศัพท์นี่ต่างกันเด้อ แต่ว่าก็เป็นของเนื่องกัน บุญอันเกิดจากการให้ทาน ถ้าทานแล้วบ่ขอ สงบเย็น นั่นคือความฉลาด แม่นบ่ล่ะ เป็นความฉลาด เป็นกุศลแล้ว แล้วเอิ้นว่าบุญกุศล บ่ซั้นสิว่าขอผลทานบุญกุศลกรรมดีบ่ ที่ข้าพเจ้ากระทำมาแล้วตั้งแต่อดีตตอนต้นจนถึงปัจจุบันขณะนี้นี่ ผลพึงมีแก่ข้าพเจ้าเพียงเท่าใด ขออุทิศให้สรรพสัตว์ทั้งหลาย ไม่มีที่สุด ไม่มีประมาณ ทุกหมู่เหล่าบรรดามี เว้าส่ำนี้เด้เฮา ที่พาเว้าก็อย่างหนึ่งดอก เพราะคนมันโลเล อันแม่ผู้ข้าสิได้บ่ อันนั้นบ่ได้แล้ว ในนรกพุ้น มันวิด มันพ้นไปส่ำใดส่ำหนึ่งซะก่อนตั๊ว เฮ็ดดูๆ เอามันก็ได้หั่นตั๊ว นั่นแหละ ให้ทรงอารมณ์เป็นกุศล พระพุทธเจ้าทุกพระองค์ก็ทรงสั่งสอนมาอย่างนี้ สัพพะปาปันนะ อานังกุศลสุปสัมปทานั่นแหละ บัดนี้ผู้สิปฏิบัติมีแนวขึ้นมาอีกแล้วนะ ขันติปรมังตโป ติติกขา นิพพานังปรมังวทันติ พุทธานะหิปัสสะจิโต ปรูปคติ สมโนโหติ อันปรังวิเหทยันโต ผู้เข้าถึงความสงบทั้งหลาย ย่อมมีความอดทนอดกลั้นเป็นที่หนึ่ง เห็นบ่ซั่น ขันติปรมังนี่ ปรนี่มันที่สุดแล้วเด้ นั่นคำว่าปร ขันติปรมังตโป ติติขา เป็นหนทางไปสู่พระนิพพานเด้ ขันติปรมังตโป ติติขา นิพพานัง เห็นบ่น่ะ ปรมังวทันติ พุทธานี่ เห็นนี่ นะหิปัสสะจิโต ปรูปคติ สมโนโหติ ปรังวิเหทยันโตนะ ถึงลึง เอาสมาทานซะ